좋을 거야. 안 좋을 이유가 없지. 이거 열심히 하는데. 생각해보면 그거야. 90kg 낮은 사람하고 상대 근육이 되는데 그냥 가면은 좀 이게 퓨어하게 테크닉을 한번 연습하는 게 될 수 있을 거야. 우리가 지금 호흡이 바쁠 정도로 하는 거는 파워를 좀 관련해서 있는 것들 증거가 되고 있어. 올라가지 않을 정도로 하면 돼요. 호흡이. 흥미가 제가 보기에. 자, 기물 봐. 자, 잘 생각해야 돼. 어떻게 내가 요리를 할 건가? 엉덩이 좀 붙어 있고 무릎 하나 정도 올리려고 해도 너무 쉽게 끝나. 다시. 시벨이라도 잠든가 뭔가 한 게 나아가야 될 것 같아. 힙을 한 거야, 힙. 오케이. 괜찮아. 이 정도 괜찮아. 이제 거기서 가야 돼. 등이 되고, 레그들 하지 마. 나이스. 좋아. 괜찮아. 플로로. 다시 50. 오늘 그냥 훈련하면서 점검한다고 생각하면 좋을 것 같아. 내가 이런 포지션에서 난 뭐 할 거야라는 식으로 딱 잡혀주잖아. 싸워서 얘기를 하는 건 아니에요. 그래서 한번 계속 아이디어를 생각해보는 거고. 자, 시작. 발 처리해. 저 발 넘어가지 못하게. 허리 찔러봐. 허리. 오른손.